ప్రైజ్ ది లార్డ్. మీ అందరికీ యేసుక్రీస్తు నామమున అందరికీ వందనాలు. నేను చెప్పే వాక్యం ఏంటంటే, ఈరోజు చర్చ్ అన్న మందిరం అన్న ఎవరికైతే లెక్కలేదో వాళ్ళకే ఈ మాట. చాలామంది చర్చిలో ఎత్తారు. చర్చ్ అనేది ఒక మెకానిక్ షాప్. అక్కడ రిపేర్ చేయడానికి, మనం రిపేర్ అవ్వడానికి వెళ్ళాలి. అంతేగాని మనము దైవజనులు రిపేర్ చేయకూడదు, చర్చిని రిపేర్ చేయకూడదు. కొన్ని విషయాల్లో నాకు నచ్చినట్టుగా చెప్తే వెళ్తాను, లేకపోతే లేదు. అందుకు కాదు చర్చ్ ఉండేది. మనము మారడానికి. నా మందిరము ప్రార్థనా మందిరం అనబడును అన్నారు. ఈ రోజు కాలంలో చర్చిలో ప్రార్థన జరగట్లా, ఎక్కువ వాక్యం అవుతుంది. మరి ప్రార్థన ఎవరు చేస్తారు? అర్థమవుతుందా? సో ఎప్పుడైతే మనం ప్రార్థన చేస్తామో దేవుడు మనలో మన కుటుంబంలో, సమాజంలో బలమైన మార్పు తీసుకొస్తాడు. సో మందిరానికి మనలో ఏమైనా బలహీనతలు ఉంటే అవి మార్చుకోవడానికి వెళ్ళడానికి ప్రయత్నించండి. దేవుడు బలంగా దీవిస్తాడు.